এতল্লাই নবীর আগমন, নবীর আগমনর আগে যে সমস্ত এরহাসাত আছে, নবীর আগমনর টাইমত বা নবীর আগমনর ফরে নবী অনর আগ ফইজ্জন্ত যে সমস্ত অলৌকিক জিনিস আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লায় প্রকাশ গরিয়ে, ইন বেগ্গিনর আলোচনা গরন, ইয়ানরে হয় দে মিলাদুন নবী। ইয়ানরে হয় দে কি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে জন্ম বৃত্তান্ত আছে, ইন হঅন, ইয়ান অইলদে সওয়াবর হাম। ইন হইলে নবীর মুহাব্বত বাড়ে, ইন হইলে মানুষর ঈমান বাড়ে, ইন হইলে মানুষত্তুন সুন্নতর প্রতি ধাবিত আগ্রহ সৃষ্টি অয়। আবার নবীয়ে আইন্যে দে জিনিস ইনরে হয় দে সিরাতুন নবী। আইয়া নিয়ান মিলাদুন নবী, আইন্যে they in সিরাতুন নবী। তুমি ইয়ান মানিলে আশেকে রসুল। হতা বুঝইন না ভাই? দুনিয়াত মানিলে আশেকে রসুল, এক্কান লইয়েরে হইজ্জা গইল্লে ইবারে হয় দে মুফসেদ, ফসাদকারী, ফিতনাকারী, ইন গম নয় অসার, ইন আর হতদিন গরিবা, চুল দাড়ি সাদা অই গিয়ে দে নয় নে। এহনো যদি অনরে হোয়া যায় দে, ও নবীর উঅর দরুদ ফরো না, মাঝে বই ফরিবা নে তিয়াই ফরিবা ঠিক গরো। কিরে, চুল দাড়ি সাদা অই গিয়ে দে, এই যে বই ফরিবা নে তিয়াই ফরিবা ঠিক গরি ন ফারো, ফরিবা দে হঅর দে। ইনর হইজ্জাত কে আছে হইজ্জা? লাভবান কি অইবো দে? দুনিয়া যার হউক, আঁই আছি হডে? খবর আছে না? আঁরা তো এন ন হইর, আঁরা হইর দে কি? বা তুঁয়ারা দরুদ ফরো নাকি? হ্যাঁ, ফরি না। ফটিয়া মাছর ডরে হাদিসত ঢুকিছ না? উগ্গুয়া হাদিসর আন্ডারে একজন উস্তাদে এবং শত শত ছাত্র অলে শুধু উগ্গুয়া হাদিসর আন্ডারে কমপক্ষে 15 অইতে 20 বার দরুদ ফরে, 1 ঘন্টায় হাজার হাজার দরুদ ফরে দে। এইল্লা দরুদ পৃথিবীর মধ্যে আর হনো জাতিয়ে ন ফরে, সুবহানাল্লাহ। ইন আঁই অনরে হইলে অনে বিশ্বাস গরিবা? হয়তো ইন আঁই হই যার দে দিয়ে। চঅন না, মদনী সাহেব হুজুররে হইলে হুজুরে এজাজত দিবো। হুজুর, অনরা বলে দরুদ ফরন দে, আঁই এক্কা চাইবল্লাই আইস্যি দে, এক্কান দিন আঁই এডে থাহি, ঘন্টার মধ্যে বই, এডে চাই। এনে হাদিসর ফাতায় ফাতায়। عن أبي هريرة رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال، قال رسول الله صلى الله عليه وسلم. তো হাদিসর অনুবাদ গরি বিষয় দে, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम से रवायत करते हैं, नबी सल्लल्लाहु अलैहि वसल्लम ने फरमाया, সহিহ। এনে এই যে হতা শুরু ন গরে, আষ্টবার অই গিয়ে দরুদ। কেন দরুদ ন ফরে হতা? এত্তর এক্কান মিছা হতা। এতুক্কুন দিনদার আশেকে রসুলর সামনে লই, অ মৌলভী সাব হইয়েরে জর গই দে, এডে কিছু ন দরে বাই যাবি গই। হুঁশিয়ার। মিছা হতা কা হঅ? দরুদ শরীফ মানে কি? সবচেয়ে এবারে সংক্ষেপে সহজ দরুদ কি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর তোমরা আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ। হতা আবার আরবিতে। আল্লাহুম্মা সাল্লি আলা যিবা দরুদ ইব্রাহিমি আছে। ইবা নামাজত ফরে দে নাকি নামাজর বাইরে ফরিতে রে? না, না, ইবা নামাজত। هذه خاصة بالصلاة। এই দরুদ ইবা নামাজর লাই খাস। তার মানে ইবা বাইরে ফরি ন ফারিবি, নামাজত ফরিবি দে। হইয়ে দে নাকি? কি হইয়ে দে? দরুদ ইবা নামাজর লাই খাস, ইয়ান মানি নামাজর মধ্যে দরুদ ইবাই ফরিবা দে, আর উগ্গুয়া ন ফরিবা। হ্যাঁ। দরুদ ইব্রাহিমি নামাজর লাই খাস, ইয়ান মানে কি? তুই তাশাহুদ শেষ গরিয়েরে, সবসে আওলা ফরিয়েরে নামাজ ফরিলে ন অইবো। তাশাহুদ ফরি সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম ফরিলে ন অইবো। তুয়াত্তুন নামাজর মধ্যে ইবাই ফরা ফরিবো, খাস মানি ইয়ান। ইয়ান মানি ইবা বাইরে ফরি ন ফারিবো দে নয়। আচ্ছা, ইবা যদি বাইরে ফরি ন ফারে, শিখিবো হডে? আগে ফরিবল্লা শিখা ন ফরিবো? হডে শিখিবো? দেইক্কন? এক্কে সাধারণ বিষয় নয় নিয়া। যিবা ফরিবা ফরো। আঁরার হতা অইলদে দরুদর আমল গরা ফরে। চার দোয়ানত বই দেইক্কো টেলিভিশন সামনে লই। এডে কি মজা হদ্দে। মসজিদত্তুন বাইর অইয়েরে দোয়ানত যর। গম মারি মারি গেছে গিয়া, বই বইয়েরে ফরান সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দাড়িত গরি যাইতে লাইগ্গন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নানুপুরি হুজুর রহমতুল্লাহ আলাইহি হইতো, ওবা সদরর চা দোয়ানর মধ্যে চা বানার, চা বানাইবার সময় চা লারিবার সময় ফরনা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মা বইন, ঘরর মধ্যে তরহারি কুড়র, তরহারি কুড়িবার সময় ফরনা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাভ কি অইবো হইতে পারনি? হয়তো চা বানাইয়ে, চা বানাইবার সময় যদি নবীর দরুদ ফরি ফরি বানাই দে অয়, চা ইন যে মানুষে খাইবো, ইবার দিলর মধ্যে নবীর মহব্বত সৃষ্টি অইবো না? তরহারি যিন কুড়িবার সময় সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এন গরি গরি কুইট্টে, এই তরহারি ইন দি ঘরর যেদুক্কুনে ভাত খাইবো, বেগ্গুনর দিলর ভিতর নবীর মহব্বত ন জমিবো? তুই আঁরা গরি দে কি, ইন্দি গান ন ছারি দি, ইন্দি তরহারি গরি। ইন্দি টেলিভিশনত ধুম ধুম গান চলের, আঁই চা বানাই, চা খাই। আল্লাহ, আল্লাহ। ইনর দ্বারা হনোদিন আঁই নবীর মহব্বত দাবি গরি তুই কি ইন গরি গরি? কেন গরা ফরিবো? হইজ্জা ফসাদ বাদ দে। হাম এক্কান। হুকুম অইবো দে হার? তরিকা রসুলর। এডে দ্বিমত আছে না হনিকে? আঁই যদি অনরে এন হই, ও নবীর তরিকা ন মানি, ফটিয়ার মুফতি সাহেবর তরিকা মানো, আঁরে জুতা লই মাইল্লেও হনো আপত্তি নাই। আঁই তো ইন ন হইর, আঁই কি হইতে বেগ্গুন এক হতাত আই যাইবোগই। হুকুম হার? তরিকা নবীর, তরিকা নবীর, হুকুম আল্লাহর, তরিকা নবীর, ব্যাখ্যা আবু হানিফার, ব্যাখ্যা আবু হানিফার। তবে এই হতা ইয়ানর উঅর মুসলমান অল আমলর মিক্কা দাবিত। ওয়াবি সুন্নি হরা ধরো নরম তিতা মিডা ব্যাখ্যা লাম্বা ইন অইরে হইজ্জা ফসাদ ন গরিয়ো। আল্লাহর পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবা হনোদিন গেইল দিবো নে? নবীয়ে হনোদিন কিয়ারে গেইল দিয়ে নে? আল্লাহর পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবা হনোদিন মুসলমানর ভিতর ফাটল গরিবো নে? আল্লাহর পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবায় আরেকজনরে জাহান্নামি ডাইবো নে? আল্লাহর পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবার সব সময় নজর থাইবো দে, হন জাগাত আল্লাহর পয়গম্বরর আদর্শ, হডে নবীর সুন্নত কি রকম আছে, ইন বেগ্গিন তুয়াই তুয়াইয়েরে আমল গরিবো দে না। ইবার হাম তো ইয়ান না। এডে হইজ্জা ফসাদ কি? নবীর মহব্বত। এ নবীর মহব্বত হঅ দে ইয়ান প্রমাণ অইবো দে তিন পদ্ধতি। ক পদ্ধতি? তিন পদ্ধতি। 1 নম্বর, আরবিরে মহব্বত গরন। আরব, আরব, আরবি ভাষা, আরব রাষ্ট্র। ইন বেগ্গিনরে মহব্বত গরন, ইয়ান অইলদে মহব্বতর প্রথম ধাপ। মহব্বতর প্রথম ধাপ। এতল্লা ইমাম মালিক রহমতুল্লাহি আলাইহি মদিনা শরীফ যেত্তে গেইয়ে তো আর ন নেলে, এরিয়ার মধ্যে ঘুরি ঘুরি থাই যাগই, বাইর ন অয় আর। হ্যাঁ, ইমামে মালিক রহমতুল্লাহি আলাইহি মদিনাতুল মুনাওয়ারাত্তুন বাইর ন অয়, এক জাগাত ঘুরি ঘুরি থাই যাগই। মাইনষে হয় দে, হুজুর, অনে এক্কা গরি মদিনা শরীফত্তুন বাইরে যন না? হদ্দে না, কিয়া? হদ্দে আঁই নিয়ত গরি ঘরত্তুন বাইর অইয়ি দে, আঁর মউত্তান মদিনার মাটিত। بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি ঐতিহ্যবাহী পটিয়া কমল মুন্সিরহাট আনসার ক্যাম্প সংলগ্ন তানজিলুল কোরআন ইনস্টিটিউটের ব্যবস্থাপনায় আজিয়ার এই মুবারক বার্ষিক সভা উপলক্ষে আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীর সুস্থ রাখি, ইমানর সহিত বাঁচাই রাখি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নাহর নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই সশরীরে উপস্থিত অইবার তৌফিক দান গরিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেমর বয়ানে সামনে, বিশেষ গরি আজিয়ার মাহফিলর মেহমানে আলা, প্রধান অতিথি, দক্ষিণ পূর্ব এশিয়ার ঐতিহ্যবাহী দ্বীনি দরসগাহ আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত মুহতামিম উস্তাদুল আসাতিজা হযরতুল আল্লামা আল হাফিজ মাওলানা আবু তাহের কাসেমী নদভী সাহেব দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান এবং পটিয়া আল জামিয়ার সম্মানিত মুহাদ্দিস, প্রখ্যাত মুফাসসির কোরআন আল্লামা কাজী আখতার হোসাইন আনোয়ারী সাহেব দামাত বারাকাতুহুম হযরতর গুরুত্বপূর্ণ বয়ান। আঁই মুখতসর খুতবা এবং দরুদ শরীফ পাঠ গরানর ফরে পবিত্র কোরআনে মজিদর আয়াত শরীফ বরকতর উদ্দেশ্যে অনরার সামনে তেলাওয়াত গরিব, পাশাপাশি বিশ্বনবী রহমাতুল লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত ছোট্ট দুয়া হাদিস শরীফ আমরার সামনে তেলাওয়াত করি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর আমরার দোয়া উভয়র যদি শামিল হাল সংক্ষিপ্ত সময়ে এখলাসর সহিত এমন কিছু কথা আল্লাহ আঁরারে হইবার শুনিবার সুযোগ গরি দউক, যে কথা ইন আঁরা বেক্কুনে আমল গরিত পারি, আল্লাহ তৌফিক দান করুক, আল্লাহুম্মা আমিন। কোরআনে মজিদর যে আয়াত আমরার সামনে তেলাওয়াত গরিবি, এই আয়াত ইন নাজিল অইয়্যে আরবর মুশরিক অলর এক্কান বদঅভ্যাস আছিল যে, যিয়ানদি উচল দেহে, ইয়ানদি সৌদে মারে। যেদুক্কুন হল্লা, এদুক্কুন আল্লাহ। আলাদা আলাদা গুষ্টির লাই আলাদা আলাদা খোদা। ইতারারে যেত্তে ফুছার লওয়া গিয়ে, কিরে বা, তোঁয়ারা মূর্তির এবাদত কে গরর? দে ন হই, বদদোয়া গরিবো। তই আঁরা উনর এবাদত গরিদ্দে নয়, আল্লাহর মুহাব্বত ফাইবল্লাই উনর এবাদত গরিদ্দে। টার্গেট আল্লাহ। এই আল্লাহর মুহাব্বত ইয়ান অর্জন গরিবল্লাই এই মূর্তি উনর এবাদত গরিদ্দে। এই মূর্তি উনর এবাদতর মাধ্যমে আল্লাহর নৈকট্য অর্জন গরিবল্লাই, আল্লাহর হাঁছে যাইবল্লাই। এতল্লা এই আয়াত ইবার আগদি আল্লামা জালালউদ্দিন সুয়ুতী রাহিমাহুল্লাহ শানে নুজুল হিসাবে লেহেদ্দে, ونزل لما قالوا ما نعبد الأصنام إلا حبا لله ليقربونا إليه. আরবর মুশরিক অলত্তু যেত্তে ফুছার লওয়া গিয়ে, কি হারনে তোঁয়ারা মূর্তির এবাদত গরো, হন দুক্কুত বাজি গরো? ইতারা হঅদ্দে, ما نعبد الأصنام, আঁরা মূর্তির এবাদত ন গরি, إلا حبا لله, আল্লাহর মুহাব্বত ফাইবল্লাই। অনে যদি আঁরার দেশর মানুষ অলত্তু ফুছার লন, কিরে ও হন দুক্কুত বাজি তুই গায়রুল্লাহর এবাদত গরদ্দে? হে? ন হইস। অভিশাপ গরিবো ডর। ইন আঁরা গায়রুল্লাহর এবাদত গরিদ্দে না, উনর মাধ্যমে আল্লাহ পর্যন্ত ফঁইছতো চাইদ্দে। হ্যাঁ, বলি। ওই অর্থে যে কথা, এখনো এই কথা। আল্লাহ ভুল ইয়ান সংশোধন গরের, নিরসন গরের। কি হঅর? قل إن كنتم تحبون الله، قل إن كنتم تحبون الله فاتبعوني يحببكم الله. আল্লাহ হঅদ্দে, আমার হাবিব, আমার নবী, অনে মানুষ অলরে এই মেসেজ ফোঁছাই দন, এই বার্তা ফোঁছাই দন, এই খবর ফোঁছাই দন, এই সংবাদ ফোঁছাই দন। আঁর মুহাব্বত ফাইবল্লাই নিজর আতে ফুড্ডি বানাইয়েরে মূর্তি পূজা গরা ন ফরিবো। আমি আল্লাহর মুহাব্বত হডে ফাইবো, ইয়ান আঁই আল্লাহ নিজে বয়ান গরি, নিজে ফথ দেহাই দিম। আল্লাহর মুহাব্বত হডে, ইয়ান আল্লাহ নিজে হঅদ্দে। হডে? قل إن كنتم تحبون الله فاتبعوني يحببكم الله. অনে তারারে হই দন, ইতারা যদি আমি আল্লাহর মুহাব্বত ফাইতো চায়, অনে নবীরে অনুসরণ গরিবল্লা হঅ। অনর অনুসরণ ফা গেলে, অনর সুন্নতর অনুসরণ ফা গেলে, অনর আদর্শর বাস্তবায়ন ফা গেলে, আমি আল্লাহ ইতারারে মহব্বত গরিম। পৃথিবীত যত মহব্বত আছে, সবচেয়ে বেশি মহব্বত অইয়্যে দে আল্লায় যিন বন্দারে গরে। আল্লায় যিন হারে গরে? বন্দারে গরে। ভাইয়ে ভাইয়রে মহব্বত গরে। শাগরিদে উস্তাদরে মহব্বত গরে, উস্তাদে শাগরিদরে মহব্বত গরে, কর্মীয়ে নেতারে মহব্বত গরে, নেতায় কর্মীরে মহব্বত গরে, সদরে কর্মচারীরে মহব্বত গরে, কর্মচারীয়ে সদররে মহব্বত গরে। পৃথিবীত মহব্বতর যত সেক্টর আছে, সমস্ত মহব্বত বেগ্গিন অইয়্যে দে সীমিত মহব্বত। কিছুদিন মহব্বত থাহে, এক্কা গরি বেকুব অইলে ভাঁঙি যায় গই। বাফে ফুয়ারে মহব্বত গরে, ন গরে? কিন্তু একবার, দুইবার, তিনবার বাফে যদি হতা হইয়্যে দে ইয়ান অমান্যতা গইল্যে বাফও গুস্সা অই যায় গই। বউত সময় হয় দে ঘরত্তু বাইরে, তুই এক্কা হতা ন ধরস দে। হ্যাঁ, হ্যাঁ, এরা, এহন না, হ্যাঁ, হন না, হন। ই তিনবার হই ফেলাইবো। বন্ধুয়ে বন্ধুরে মহব্বত গরে, সম্পর্ক যতদিন ভালা থাহে, ততদিন কিয়ারে ফালা কিয়ায় চা ন হায়। উগ্গুয়া চার টিঁয়া থাইলেও হাইল্যা কাপ লইয়েরে উগ্গুয়া ইবারে ভাগ গরি হায়, বন্ধুত্ব রক্ষা অইবল্লাই। কিন্তু আতিক্কা যেত্তে ভুল বুঝাবুঝি অইয়্যে, কল গইল্যে রিসিভ ন গরে, Messenger block, post গইল্যে কমেন্ট ন গরে, কমেন্ট গইল্যে রিপ্লাই ন দে, ইন অইয়্যে দে দুনিয়ার মহব্বতর নজরানা। দুনিয়ার মহব্বতর মইধ্যে আরো দেইবা, নেত্রীয়ে কর্মীরে মহব্বত গরে, কিন্তু যেত্তে নাকি পরিস্থিতি বেশি হারাফ অই যাগই, এত্তে কর্মী বেগ্গুন ফেলাইয়েরে নেত্রীও দে যাগই। ইন অইয়্যে দে দুনিয়ার মহব্বতর নজরানা। আল্লাহ হদ্দে বন্দা, দুনিয়াত যারে যত মহব্বত গরিবি গর, ইন বেগ্গিন স্বার্থপর, ইন বেগ্গিন স্বার্থবাজ। কেবলমাত্র স্বার্থ ছাড়া পিওর খাঁটি মহব্বত গরি দে আমি আল্লায় বন্দারে। সুবহানাল্লাহ। আল্লায় যিন বন্দারে মহব্বত গরে, এইল্যা মহব্বত আর কিয়ারে গিয়ে গরিবো না? বাফে ফুয়ারে মহব্বত গরে, ফুয়ায় যেত্তে হতা অমান্যতা গরি গিয়ে বাফ গুস্সা অই যাগই। বিয়াইয়ে বিয়াইল্লা বেশি সম্পর্ক ভালা। আতিক্কা 1 বছর যেত্তে ইচ্ছারে হম অইয়্যে, ইয়ো গুস্সা অই গিয়ই। কি হম অইয়্যে দে? রমজান ইচ্ছারে এক্কা হম অইয়্যে দে, বিয়াই গুস্সা। বন্ধু বন্ধুরে মহব্বত গরে, কিন্তু যেত্তে নাকি হনো হারনে ভুল বুঝাবুঝি অই যাগই, সামনাসামনি অইলেও খরচ গরি যাগই, কিয়ল্লা কিয়ায় ন মাতে। ইন বেগ্গিন অইয়্যে দে দুনিয়ার মহব্বতর নজরানা। হযরতে শেখ সাদি রহমতুল্লাহি আলাইহি আল্লাহর মহব্বতর দৃষ্টান্ত দিবল্লাই মানুষরে বুঝাত দিয়া, اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، ولیکن خداوند بالا و پس، به عصیا در رزق بر کس نه بس، دکنش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, ও দুনিয়ার জগতর মানুষ, বাফে ফুয়ারে মহব্বত গরে, তিন চাইরবার হতা অমান্যতা গইল্যে বাফ নারাজ অই ফুয়ারে বাইর গরি দে। বন্ধু বন্ধুরে মহব্বত গরে, হনো ভুল বুঝাবুঝি অইলে বন্ধুও আর ন মাতে। বিয়াইয়ে বিয়াইরে মহব্বত গরে, হনো ভুল বুঝাবুঝি অইলে মেজ্জান দিলেও বিয়াইরে দঅন ন দে। নেতায় কর্মীরে মহব্বত গরে, বিফদত ফইল্যে কর্মীরে ফেলাই নেতা অদ্দে যাগই। কিন্তু আল্লাহ হদ্দে ইবা এইল্যা নয়, আল্লাহর মহব্বত এইল্যা নয়। আল্লাহ হদ্দে, ولیکن خداوند بالا و پس، به عصیا در رزق بر کس نه بس। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম বন্দারে এত বেশি মহব্বত গরে, এত বেশি মহব্বত বন্দারে গরে দে, অথচ বন্দায় দৈনন্দিন জীবনত হাজার নাফরমানি গরনর ফরেও আল্লায় গুনার হারনে হনো বন্দার রিজিকর দরজা বন্ধ ন গরে। ولیکن خداوند بالا و پست، بعصیاں در رزق بر کس نبست۔ دو کونش یک قطرہ در بحر علم، گناہ بیند و پردہ پوشد بحلم۔ গুনাহ গরের দিন আল্লায় দেহের নে ন দেহে? বন্দায় গুনাহ গরের দিন আল্লায় ন দেহে? তো আল্লায় গুনাহ গরের দিন দেহনর ফরও আজ ফইজ্জন্ত হনো মানুষরে গুনাহ গরনর সাথে সাথে ধইরগে না? কিয়া? মহব্বত নাই দে নে, আছে দে। ইয়াত্তু কেন মহব্বত অইবো? মৌলভী সাব উগ্গুয়ারে বাদশা ডাইয়েরে হঅদ্দে বলে, "হুজুর, কিয়া?" হঅ কি? হঅ যে হষ্ট গরিয়েরে চাকরি গরর, ইন দরহার নাই। তই এডে হনো হাম নাই। বাদশার দরবারত থাইবে, ফোঁয়াদে তিন অক্ত হাইবে, মসইদত যাইয়েরে নামাজ সাম ফরিবে। এডি এরকম মাতি লাগতো। বাদশা হঅদ্দে, এদিক্কে হষ্ট গরা ফইত্তো ন। তই হঅদ্দে এডে থাইবে, তিন অক্ত ফোঁয়াদে হাইবে, মাসে মাসে বেতন লইবে, হনো হাম নাই, বই বই শুধু আল্লাহ আল্লাহ গরিবে। হারে হঅদ্দে? হুজুররে। এদি হষ্ট গরি হঅদ্দে মাসে যাইবো, দফতরত যাইবে, টিঁয়া ফাইবে, ন ফাইবে, হত ঝামেলা। ইন ন গরি, এডে থাহো। তো হুজুর ইবা হঅদ্দে, বাদশা সাব, অনে আঁরে থাইতে হঅন, আঁই থাইক্যুম, অসুবিধা নাই। কিন্তু অনে যদি আঁরে হনোদিন অনর ইস্তিরিল্লাই হারাফ অবস্থাত দেইলে কেন গরিবেন? হ্যাঁ, ভাইয়ার বাদশার মাথা তৈল গিয়ে। হ্যাঁ, কেন মনে অইছে? ইবারে আঁই মহব্বত গরি, আদর গরি, দয়া গরি, আঁর হাছে রাইবল্লাই চাইর। ভাত হাবাইয়ুম হইর, টিঁয়া দিয়ুম হইর, তই ইবা আঁর এডে থাইবো দে না। ইয়া হঅদ্দে ইবারে যদি আঁই আঁর ইস্তিরিল্লাই হারাফ অবস্থাত দেইলে কেন গরিয়ুম? এই দারোয়ান, এহন বাইর গরি দে ইবারে। এন হইয়েরে হুজুরে হঅদ্দে, কি অ বাদশা সাব? আঁরে হন অফরাধে বাইর গরদ্দে? তুঁই কি হইয়্যো দে? হইয়্যি দে না, গরগি নে? হঅদ্দে ন গরো। তোঁয়ার কেন ফালতু দরবার রে। এডে কিল্লাই থাইক্যুম শুনছুন? যেই দরবারর মইধ্যে অফরাধ গরিবার আগে শাস্তি অই যাগই, যেই দরবারর মইধ্যে অফরাধ গরিবার আগে দারোয়ান দি ঢেক্কেইয়েরে বাইর গরি দে, এইল্যা এক্কান দরবারত আঁই কিয়ল্লাই থাইক্যুম? আর এমন উগ্গা রবর দরবার কেনে ছাড়িয়ুম, যিবায় অফরাধ গরিদ্দে ইয়ান দেহনর ফরও শাস্তি ন দে। সুবহানাল্লাহ। دو کونش یک قطرہ در بحر علم، گناہ بیند و پردہ پوشد بحلم۔ আল্লায় বন্দার প্রতি বেশি দয়া, আল্লাহত্তুন বন্দার প্রতি বেশি আন্তরিকতা। অদে আল্লাহর মুহাব্বত যিয়ান আছে, ইয়ান ফাইবা দে হডে? ফাত্তাবিউনি। যারা নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অনুসরণ গরিবো, নবীর সুন্নতর অনুসরণ অনুকরণ যারা গরিবো, আল্লাহ হঅদ্দে ইউহবিবকুমুল্লাহ, আঁই আল্লাহ তারারে মুহাব্বত গরিবো। আল্লাহ মুহাব্বত গরিলে কি অইবো? ওয়া ইয়াগফির লাকুম যুনুবাকুম। ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়াল্লাহু গফুরুর রহিম। আল্লায় বন্দা যিবারে মুহাব্বত গরে, যিবারে আল্লায় মুহাব্বত গরে, বন্দা ইবাত্তুন দুনিয়াত, আখেরাতত, কবরত, হাশরত হনো টেনশন থাইবো না। যিবারে সরকার প্রধানে যিবারে মুহাব্বত গরে, মানে কোটি কোটি টিঁয়া হামাই ফেলাইয়ে দে না। যারে যারে সরকার প্রধানে রহমতর দৃষ্টি দিয়ে, দয়ার দৃষ্টি যার প্রতি ফরিগিয়ে, এনে যিন্দি চাইবো ইন্দি টিঁয়া। বালু যত্তলে 400 লাখ। হ্যাঁ? সেরিমিক্কে। হারন কি? হয়তো বরর নজর ফরিগিয়ে দে। ইয়ো বন্দা যিবারে আল্লায় মুহাব্বত গরিবো, হয়তো ও সরকার প্রধানর দয়া তাইলে নম্বর ছাড়া গাড়ি চালাইতে রে, কি ছাড়া? নম্বর ছাড়া। জোয়ান ফোয়া উগ্গারে বলে পুলিশে সিঙ্গেল দিয়ে তিয়া, হ্যাঁ, ইতার গাড়ি এন নম্বর প্লেট নাই বলে। ইতে তুজালাতে গাড়ির নম্বর হডে? ইতে জেবত্তুন কার্ড এক্কান নেলাই দেহাই। ইয়ান দেখিয়া বলে পুলিশে সালাম দে, sir, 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 ঠিক আছে, যান। তইলে ইয়া সরকার প্রধানর লয় কি আছে দে? সম্পর্ক আছে দে? কি ছাড়া গাড়ি চালার দে? নম্বর ছাড়া। আর যদি আল্লাহর লয় সম্পর্ক তাইলে নম্বর ন, গাড়ি উদ্দো ন লাইবো দে, বাতাসর মাধ্যমে সফর গরা দিবো। আল্লাহর উগ্গা পয়গম্বর আছিল, হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালাম। ولسليمان الريح غدوها ورواحها شهر. غدوها شهر ورواحها شهر وأسلنا له عين القطر. সুলাইমান আলাইহিস সালাতু ওয়াস সালামর এক্কান মুজেজা আছিল দে, তো হনো মিক্কে যা ফইল্লে, বাতাসর হইলে লগি অই। তইলে সরকার প্রধানর লয় যদি সম্পর্ক তাইলে নম্বর ছাড়া গাড়ি চালাইতে রে, কিন্তু গাড়ি লাগে। আর আল্লাহর লয় সম্পর্ক তাইলে শুধু নম্বর ন লাইবো দে, গাড়ি উদ্দো ন লাইবো, গাড়ি উদ্দো লাইবো নয়, আল্লায় ফার গরাই দিবো। এতল্লা আল্লায় তোঁয়ারারে মুহাব্বত গরিবো, কিন্তু শর্ত অইয়ে দে কি? নবীর অনুসরণ ফাআ যাইবো। নবীর সুন্নতর যত বেশি অনুসরণ ফাআ যাইবো, তত বেশি বন্দা ইবারে আল্লায়ও মুহাব্বত গরিবো, নবীয়েও মুহাব্বত গরিবো। কিয়ল্লা হাদিস শরীফর মধ্যে আছে, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নতরে আদায় গরিবো, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নত মোতাবেক জীবন কাটাইবো, যারা যারা মুহাব্বত সহকারে আমি নবীর আদর্শ বাস্তবায়ন গরিবো, فقد أحبني, উন বেগ্গুন আমি নবীরে মুহাব্বত গরে। তুঁই ভাগ গরি নদ্দো, ইতারা মুহাব্বত ন গরে, আঁরা গরি। এন হইয়েরে উম্মতর মাঝে ফাটল ন গরিগো, ভাগ ন গরিগো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে হঅর দে, من أحب سنتي فقد أحبني. যারা যারা আঁই নবীর সুন্নত, আমি নবীর আদর্শরে যারা যারা মুহাব্বত সহকারে, মুহাব্বত কিয়ল্লা হইলাম তো হইতে পারেন? মুহাব্বত হয়দে ইয়ানে কঠিনরে সহজ বানাই দে। মুহাব্বতে কিয়রে কি বানাই দে দে? কঠিনরে সহজ বানাই দে। যিবাত্তুন দুনিয়ার মুহাব্বত আছে, কঠিনরে সহজ বানাই দে। মানুষ উগ্গা বলে বিদেশ যাইতে কন্ট্রাক্টে, ডুপ্লিকেট এরে, সিমেন্টর গাড়িত গরি, সিমেন্ট মারে দে গাড়ি আছে দে, গাড়ির ভিতরে গরি কন্ট্রাক্টে এক দেশত্তু আরেক দেশত পার গরাত। হই ন ফারে ফান লুকাইয়েরে। পুলিশে বলে সিঙ্গেল দিয়ে তিয়া। আরে কি? হদে আর কিছু নাই, ওখানে সিমেন্ট মারে দে ড্রাম। পুলিশত্তু সন্দেহ লাগে, হদে স্টার্ট দিয়ে 3 ঘন্টা কিন্তু চালাত দাও। এর ভিতরে আছে দে মানুষ বেগ্গুন মরিয়েরে শেষ অই গেল। আচ্ছা, অনে চঅন চাইয়া, জানর রিস্ক লইয়েরে এক দেশত্তুন আরেক দেশত ফার অর দে। তে 1 টিঁয়া, 30 টিঁয়া ইয়ান বুইজ্জে দে নে ন বুঝে দে? বুইজ্জে দে ন? ওরে হত্তে হরমুজি আড়ে দুটো দোয়ান এক্কান ঘুরিবি, 1 টিঁয়া হামাবি, 5 টিঁয়া দিবি লাইবি, 6 টিঁয়া চাঁদা দিবি, 8 টিঁয়া ফিরানি আবি। ইনে হদিন ঘুরি তেরবি নে, দূর গরি বিদেশ যাগই গই। এডে গেলে 1 টিঁয়ায় 30 টিঁয়া, 1 টিঁয়ায় 30 টিঁয়া। এই 1 টিঁয়ায় 30 টিঁয়া যেত্তে বুঝত আইস্যে, তহন ইবা জীবন জীবনর ঝুঁকি লইয়েরে দেশ তিয়াগ গরি, বাড়িঘর তিয়াগ গরি, বন্ধু বান্ধব তিয়াগ গরিয়েরে এক দেশত্তুন আরেক দেশত পাড়ি জমার, এক দেশত্তুন আরেক দেশত যার নে ন যার? কি আছে দে? অন্তরত মহব্বত আছে দে। হয়তো মহব্বত তাইলে যত কঠিন হাম অইবো, সহজ অই যাগই। যত কঠিন হাম অইবো, কি অই যাগই? সহজ অই যাগই। যাত্তুন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর মহব্বত তাইবো। এডে মান আহাব্বা সুন্নতি হইয়ে দে কিয়ল্লাই? হয়তো মহব্বত ইয়ানে সুন্নত মতিন চলন যিয়ান আছে ইয়ানরে সহজ গরি দিবো। ইবাত্তুন আর কঠিন ন লাইবো। ইবাত্তুন দাড়ি রাইতে কঠিন ন লাইবো। সুন্নতি লেবাস পোশাক পরিধান গইত্তে ইবাত্তুন কঠিন ন লাইবো। সুন্নত মতো হানা হাইতে ইবাত্তুন কঠিন ন লাইবো। সুন্নত মতো পেশাব পায়খানা গইত্তে ইবাত্তুন কঠিন ন লাইবো। কিয়া? অন্তরর ভিতর মহব্বত আছে দে এতল্লাই। মহব্বতর হারনে যত কঠিন হাম অইবো, কঠিন বেগ্গিনরে সহজ বানাই দে মহব্বতে। সুবহানাল্লাহ। এতল্লাই আল্লাহর পয়গম্বরে বয়ান ফরমান, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি, ওয়া মান আহাব্বানি কানা মাই ফিল জান্নাহ", আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। পয়গম্বরে বয়ান ফরমান, যারা যারা মহব্বত সহকারে আমি নবীর সুন্নত আদায় গরিবো, উন বেগ্গুন আমি নবীরে মহব্বত গরে। তইলে নবীর মহব্বত মাফিবার মাপকাঠি কি? পোস্টারর উপাধি নয়। নবীর মহব্বত মাফিবার মাপকাঠি কি? শুধু এক মাদানর দৌড়াদৌড়ি নয়। নবীর মহব্বত মাফিবার মাপকাঠি আল্লাহর নবী নিজে হদ্দে, মান আহাব্বা সুন্নতি, যারা মহব্বত সহকারে নবীর সুন্নত মানে, ফাকাদ আহাব্বানি, ইতারা নবীরে মহব্বত গরে। ইতারা হারে মহব্বত গরে? নবীরে মহব্বত হনে গরে? যারা যারা সুন্নত মানে। ইবা বেশ সহজ প্রশ্ন। নবীরে মহব্বত হনে হনে গরে? যারা যারা নবীর সুন্নত মানে, বেগ্গুন নবীরে মহব্বত গরে। ও ভাই, ও পটিয়াবাসী, নবীরে মহব্বত গরে বাড়িলে আঁর হনো ক্ষতি আছে না? হমিলে আঁর হনো লাভ আছে না? বাড়িলে আঁর ক্ষতি আছে না? নবীরে মহব্বত গরইন্যা বাড়িলে, জন্নতি মানুষ বেশ অইলে, আঁর গান জাগা শর্ট ফরিবো না? হ্যাঁ? তো আঁরা গরি দে, ইতারা ন গরে, উন বেহেশতত ন যাইবো, বেগ্গুন দুজখত, খালিদান ফিহা আবাদান আবাদান। ইন কিয়ল্লা হদ্দে ভাই, শুন শুন। আঁরা তো হইদ্দে নয়, নবীরে যে যে মহব্বত গরিবো, যারা যারা মহব্বত গরিবো, ইবা প্রয়োজনে হাবশি মানুষ অক, হালা অক। হযরতে বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু হাবশত্তুন আইয়েরে আল্লাহর পয়গম্বরর মহব্বতর যেই নজরানা পেশ গরিয়ে, পৃথিবীত হাজার হাজার সুন্দর মানুষর দ্বারায় সম্ভব নয়। হযরতে সুহাইবে রুমি রুমত্তুন আইয়েরে আল্লাহর পয়গম্বরর যেই মহব্বতর নজরানা পেশ গরিয়ে, অনেকিয়ার দ্বারায় সম্ভব নয়। আল্লাহর নবীর মহব্বত যিয়ান আছে, ইয়ান অন্তরত তাইলে অই যাইবোই। গার রং হালা অইলেও আল্লাহ পাকে বন্দা ইবারে মহব্বত গরিবো। সুবহানাল্লাহ। কিছুদিন আগে অনরা দেইক্কন, হডে? নেডি নেডি চাই দিবো। Net, net. Inter two net. জাল, জাল। এই এডে দেইক্কন অনরা নেট। উগ্গা হালা মানুষ, আফ্রিকার। এক্কা হালা জাত, জোয়ান ফোয়া। মদিনাতুল মুনাওয়ারা, রসুলর রওজায়ে পাকর যাই, বউত দূরত্তু যাই উগ্গা ফিলারল্লা এলান দি চোগর ফানি ছাড়িয়েরে হাঁদেদ্দে, একজনর হাঁদানিয়ে তামাম দুনিয়ারে হাঁদাইয়ে। মহব্বত হয় দে। আল্লাহর পয়গম্বরর মহব্বত যিয়ান আছে, ইয়ান এমন এক্কান জিনিস। হযরতে উমরর মতো ব্যক্তি আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনরে মহব্বত গরি, আঁর সন্তান সন্ততিত্তুনও বারা বেশি, বিবি বাইচ্চাত্তুনও বারা বেশি, ব্যবসা বাণিজ্য ধন সম্পদ যত আছে, বেগ্গিনত্তুন বেশি মহব্বত অনরে গরি, কিন্তু আঁর জানত্তুন বেশি মহব্বত ন গরি। আল্লাহর পয়গম্বরে হদ্দে, ওমর, এখনো ফইজ্জন্ত তুঁই পরিপূর্ণ ইমানদার অইত ন ফারো। হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু কিছুক্ষণ চিন্তা গরিয়েরে আবার ঘোষণা দের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এইমাত্র আঁই ঘোষণা দিলাম, আমি ওমরর অন্তরর মধ্যে আঁর জানত্তুন বারা বেশি অনে নবীরে মুহাব্বত গরি। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, "الآن يا عمر, ও ওমর, এখন তোঁয়ার ঈমান পরিপূর্ণ অইয়ে।" তইলে বুঝা যাদ্দে দুনিয়াত যত ঈমানদার আছে, বেগ্গুন নবীরে মুহাব্বত গরে। আর যেতগ্গুন ঈমানদার আছে, বেগ্গুন নবীরে মুহাব্বত গরে। আর যেতগ্গুনে নবীরে মুহাব্বত গরে, বেগ্গুনত্তুন নবীর সুন্নত মানা ফরে। মুহাব্বত জিনিস ইয়ান প্রমাণ অইবো দে মেহনত দি। দুনো শব্দ একই। উগ্গা মিম হা বা তা মুহাব্বত, আর উগ্গা মিম হা নুন তা। তো নুনর ফুডা ইবা যদি নিচে দিলে মুহাব্বত, বার উগ্গা উঅরে দিলে মেহনত। অনত্তুন নবীর মুহাব্বত আছে না নাই? ইন কিয়া হইলে অইবো দে ন, মেঘ ফাড়া ফেলাইলে অইবো দে ন, তো মুহাব্বত আছে না নাই, ইয়ানর প্রমাণ অইবো দে মেহনত আলা সুন্নত ফা গেলে মুহাব্বত আছে, মেহনত আলা সুন্নত ফা ন গেলে মুহাব্বত নাই। হইজ্জার বিষয় তো না, না, বেগ্গিন ঠিক, কেন ন বুঝিল? এটা হইজ্জার হনো বিষয় নে, ভুল বুঝাবুঝি অইবো দে। আচ্ছা, নবী আইস্যে দে, ইয়ানর মধ্যে হনিকিয়া নাখুশ আছে না? হ্যাঁ? আঁই তো এন হইয়ুম দে, নবী আইয়ানির মধ্যে নাখুশ অইবো দে ইতে মানুষর হাতার ন, কুত্তার হাতার তো ন ফরে। কেনে নাখুশ অইবো? সাধারণ মানষরে ভুল মেসেজ কে দঅ? আঁরার নবীর আগমন ইবা সাধারণ আগমন নয়। দুনিয়ার মধ্যে যত মানুষ আগমন গরি গিয়ে, আল্লাহর মনশা অইয়ে, আল্লায় ফাটাইয়ে। কিন্তু আঁরার নবীর আগমন ইবা অইয়ে দে ভিন্ন। কেন ভিন্ন দে? আল্লাহ ইব্রাহিম আলাইহিস সালামর মাধ্যমে আল্লাহর ঘর কাবা শরীফ নির্মাণ গরাই, ইসমাইল আলাইহিস সালামর মাধ্যমে সহযোগিতা গরাই, বাফ অইয়ে দে খলিলুল্লাহ, ফুয়া অইয়ে দে জবিহুল্লাহ, বাফ অইয়ে দে ইব্রাহিম, ফুয়া অইয়ে দে ইসমাইল। দুনোজনে আল্লাহর ঘর নির্মাণ গরি আল্লাহর হাঁছে দোয়া গরের দে, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরত ইব্রাহিম আলাইহিস সালাম আল্লাহর হাঁছে আল্লাহর ঘর নির্মাণ শেষ গরি দোয়া গরের দে, ও আল্লাহ, অনে আঁত্তুন যেদিক্কিন জিনিস চাইয়ন, আঁই অনরে রাজি গরিবল্লা দি ফেলাইলাম। জান চাইয়ন, নমরুদর আগুনত জাপ মাইল্লাম। সম্পদ চাইয়ন, মেহমানদারি দি ফেলাইলাম। 86 বছর বয়সত সন্তান দান গরি গিয়ন দে ইসমাইল, ইবারে জবাই গইত্তো হইয়ন, তাও গইল্লাম। পরওয়ারদিগারে আলম, আঁর সমস্ত প্রিয় প্রিয় জিনিস বেগ্গিন অনরে দি ফেলাইলাম। এবার অনর হাঁছে আঁই অনর ঘর কাবা শরীফ নির্মাণ গরি দোয়া গরির দে, ও আল্লাহ, অনে এক্কা গরি আমার সন্তান ইসমাইলর বংশ দি অনর সবচেয়ে প্রিয় ব্যক্তি, প্রিয় মাহবুব, যিবার নাম অনর নামর ফোঁয়ারে সর্বদা লাগাইয়া থাহে, যিবার নাম জন্নতর গেইটর মধ্যে অনর নামর ফাশে আছে, শেষ জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইসমাইল আলাইহিস সালামর বংশ দি আগমন গরাই, আঁর এই দোয়া ইয়ানরে অনে এক্কা গরি কবুল গরন। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লাহর পয়গম্বরর আগমন, ইন হনো স্বাভাবিক আগমন নয়। ইন অনেক আগে অইতে আল্লায় প্ল্যান পৃথিবীর মইধ্যে ফাটাইয়ে দে, মরা পৃথিবী ইয়ানরে জীবিত গরিবার লাই, এই অন্ধকার পৃথিবী ইয়ানরে আলোকিত গরিবার লাই, এই মিথ্যায় ভরা পৃথিবী ইয়ানত সত্যরে প্রতিষ্ঠা গরিবার লাই, এই জুলুমে ভরা পৃথিবী ইয়ানত ইনসাফ প্রতিষ্ঠা গরিবার লাই, এই সমস্ত বৈষম্যে ভরা পৃথিবী ইয়ানত্তুন বৈষম্যরে বহিষ্কার গরি, বৈষম্যরে দূর গরিয়েরে মানবতার এবং ইনসানিয়তর সুন্দর এক্কান সমাজ গঠন গরিবার লাই আল্লায় রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবী নামক এই ভূখণ্ডর মধ্যে আগমন ঘটাইয়ে দে। সুবহানাল্লাহ। এতল্লাই নবীর আগমন, নবীর আগমনর আগে যে সমস্ত এরহাসাত আছে, নবীর আগমনর টাইমত বা নবীর আগমনর ফরে নবী অনর আগ ফইয্যন্ত যে সমস্ত অলৌকিক জিনিস আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লায় প্রকাশ গরিয়ে, ইন বেগ্গিনর আলোচনা গরন, ইয়ানরে হয় দে মিলাদুন নবী। ইয়ানরে হয় দে কি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে জন্ম বৃত্তান্ত আছে, ইন হঅন, ইয়ান অইলদে সওয়াবর হাম। ইন হইলে নবীর মুহাব্বত বাড়ে, ইন হইলে মানুষর ঈমান বাড়ে, ইন হইলে মানুষরত্তুন সুন্নতর প্রতি ধাবিত আগ্রহ সৃষ্টি অয়। আবার নবীয়ে আইন্যে দে জিনিস ইনরে হয় দে সিরাতুন নবী। আইয়ান ইয়ান মিলাদুন নবী, আইন্যে they in সিরাতুন নবী। দুনিয়াত মানিলে আশেকে রসুল। হতা বুঝইন না ভাই? দুনিয়াত মানিলে আশেকে রসুল। এক্কান লইয়েরে হইজ্জা গইল্লে ইবারে হয় দে মুফসেদ, ফসাদকারী, ফিতনাকারী, ইন গম নয় অসার, ইন আর হতদিন গরিবা, চুল দাড়ি সাদা অই গিয়ে দে নয় নে। এহনো যদি অনরে হোয়া যায় দে, ও নবীর উঅর দরুদ ফরো না, মাঝে বই ফরিবা নে তিয়াই ফরিবা ঠিক গরো। কিরে, চুল দাড়ি সাদা অই গিয়ে দে, এই যে বই ফরিবা নে তিয়াই ফরিবা ঠিক গরি ন ফারো, ফরিবা দে হঅর দে। ইনর হইজ্জাত কে আছো হইজ্জা? লাভবান কি অইবো দে? দুনিয়া যার হউক, আঁই আছি হডে? খবর আছে না? আঁরা তো এন ন হইর, আঁরা হইর দে কি? তোঁয়ারা দরুদ ফরো নাকি? কেন ফরিবা? ফটিয়া মশার ডরে হাদিসত ঢুকিছো না? উগ্গা হাদিসর আন্ডারে একজন উস্তাদে এবং শত শত ছাত্র অলে শুধু উগ্গা হাদিসর আন্ডারে কমপক্ষে 15 অইতে 20 বার দরুদ ফরে, 1 ঘন্টায় হাজার হাজার দরুদ ফরে দে। এইল্লা দরুদ পৃথিবীর মধ্যে আর হনো জাতিয়ে ন ফরে, সুবহানাল্লাহ। ইন আঁই অনরে হইলে অনে বিশ্বাস গরিবা? অদি ইন আঁই হই যারগই দে রে। চঅন না, মদনী সাহেব হুজুররে হইলে হুজুরে এজাজত দিবো। হুজুর, অনরা বলে দরুদ ফরন দে, আঁই এক্কা চাইবাল্লা আইস্যি দে, এক্কান দিন আঁই এডে থাহি, ঘন্টা দিন বইয়ি, এডে চাই। এনে হাদিসর ফাতা ফাতায়। عن أبي هريرة رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال، قال رسول الله صلى الله عليه وسلم. তো হাদিসর অনুবাদ গরি বিষয় দে, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम से रवायत करते हैं, नबी सल्लल्लाहु अलैहि वसल्लम ने फरमाया। এনে এই যে হতা শুরু ন গরে আষ্ট বার অই গিয়ে দরুদ। কেন দরুদ ন ফরে হতা? এত্তর এক্কান মিছা হতা। এতুক্কুন দিনদার আশেকে রসুলর সামনে লই, অ মৌলভী সাব হইয়েরে জর গই দে, এডে কিছু ন দরে বাই যাবি গই। হুঁশিয়ার। মিছা হতা কা হঅ? দরুদ শরীফ মানে কি? সবচেয়ে এবারে সংক্ষেপে সহজ দরুদ কি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর তোঁয়ারা আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ। হতা আবার আরবিতে। আল্লাহুম্মা সাল্লি আলা যিবা দরুদ ইব্রাহিমি আছে। ইবা নামাজত ফরে দে নাকি নামাজর বাইরে ফরিত্তে রে? আর না, না, ইবা নামাজত। هذه خاصة بالصلاة। এই দরুদ ইবা নামাজর লাই খাস। তার মানে ইবা বাইরে ফরি ন ফারিবি, নামাজত ফরিবি দে। হইয়ে দে নাকি? কি হইয়ে দে? দরুদ ইবা নামাজর লাই খাস, ইয়ান মানি নামাজর মধ্যে দরুদ ইবাই ফরিবা দে, আর উগ্গা ন ফরিবা। হ্যাঁ। দরুদ ইব্রাহিমি নামাজর লাই খাস, ইয়ান মানে কি? তুই তাশাহুদ শেষ গরিয়েরে, সবসে আওলা ফরিয়েরে নামাজ ফইল্লে ন অইবো। তাশাহুদ ফরি সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম ফইল্লে ন অইবো। তোঁয়াত্তু আসমানি ইয়ান, ইয়ান মানি ইবা বাইরে ফরিত ন ফারিবো দে নয়। আচ্ছা, ইবা যদি বাইরে ফরিত ন ফারে, শিকিবো হডে? আগে ফরিবল্লা শিকান ফরিবো? হডে শিকিবো? দেইক্কন? এক্কান সাধারণ বিষয় নয় নিয়া। যিবা ফরিবা ফরো। আঁরার হতা অইলদে দরুদর আমল গরা ফরে। চার দোয়ানত বই থাইক্কো টেলিভিশন সামনে লই, এডে কি মজা ফদ্দে। মসজিদত্তুন বাইর অইয়েরে দোয়ানত যর, গম মারি মারি গেছে গিয়া বই বইয়েরে ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। গাড়িত গরি যাইতে লাইগ্গন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নানু ফিরোজা হুজুর রহমতুল্লাহ আলাইহি হইতো, ও সদর, চা দোয়ানর মধ্যে চা বানর, চা বানাইবার সময় চা লারিবার সময় ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মা বইন, ঘরর মধ্যে তরকারি কুডর, তরকারি কুডিবার সময় ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাভ কি অইবো হইত ফারনি? হদ্দে চা বানাইয়ে, চা বানাইবার সময় যদি নবীর দরুদ ফরি ফরি বানাই দে অয়, চা ইন যে মানুষে খাইবো, ইবার দিলর মধ্যে নবীর মুহাব্বত সৃষ্টি অইবো না? তরকারি যিন কুডিবার সময় সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এন গরি গরি কুইট্টে, এই তরকারি ইন্দি ঘরর যেদুক্কুনে ভাত খাইবো, বেগ্গুনর দিলর ভিতর নবীর মুহাব্বত ন জমিবো? তে আঁরা গরি দে কি, ইন্দি গান ন ছারি দি, ইন্দি তরকারি গরি। ইন্দি টেলিভিশনত দুম দুম গান চলের, আঁই চা বানাই, চা খাই। আল্লাহ, আল্লাহ। ইনর দ্বারা হনোদিন আঁই নবীর মুহাব্বত দাবি গরি থাকি, ইন গরি গরি। কেন গরা ফরিবো? হইজ্জা ফসাদ বাদ দে। হাম এক্কান, হুকুম অইবো দে হার? তরিকা রসুলর। এডে দ্বিমত আছে না হনিকে? আঁই যদি অনরে এন হই, ও নবীর তরিকা ন মানি, ফটিয়ার মুফতি সাবর তরিকা মানো, আঁরে জুতা লই মাইল্লেও হনো আপত্তি নাই। আঁই তো ইন ন হইলে আঁই কি হইতে বেগ্গুন এক হতাত আই যাইবোগই। হুকুম হার? তরিকা নবীর, তরিকা নবীর, হুকুম আল্লাহর, তরিকা নবীর, ব্যাখ্যা আবু হানিফার, ব্যাখ্যা আবু হানিফার। তবে এই হতা ইয়ানর উঅর মুসলমান অল আমলর মিক্কা দাবিত। ওয়াবি সুন্নি হরা ধরো নরম তিতা মিডা ব্যাখ্যা লাম্বা ইন অইলে হইজ্জা ফসাদ ন গরিয়ো। আল্লাহর পয়গম্বরর মুহাব্বত যিবার অন্তরত থাইবো, ইবা হনোদিন গেইল দিবো নে? নবীয়ে হনোদিন কিয়ারে গেইল দিয়ে নে? আল্লাহর পয়গম্বরর মুহাব্বত যিবার অন্তরত থাইবো, ইবা হনোদিন মুসলমানর ভিতর ফাটল গরিবো নে? আল্লাহর পয়গম্বরর মুহাব্বত যিবার অন্তরত থাইবো, ইবায় আরেকজনরে জাহান্নামি ডাইবো নে? আল্লাহর পয়গম্বরর মুহাব্বত যিবার অন্তরত থাইবো, ইবার সব সময় নজর থাইবো দে, হন জাগাত আল্লাহর পয়গম্বরর আদর্শ, হডে নবীর সুন্নত কি রকম আছে, ইন বেগ্গিন তুয়াই তুয়াইয়েরে আমল গরিবো দে না। ইবার হাম তো ইয়ান না। এডে হইজ্জা ফসাদ কি? নবীর মুহাব্বত। ইয়ান নবীর মুহাব্বত হদ্দে ইয়ান প্রমাণ অইবো দে তিন পদ্ধতি। হ পদ্ধতি? তিন পদ্ধতি। 1 নম্বর, আরবিরে মুহাব্বত গরন। আরব, আরব, আরবি ভাষা, আরব রাষ্ট্র। ইন বেগ্গিনরে মুহাব্বত গরন, ইয়ান অইলদে মুহাব্বতর প্রথম ধাপ। মুহাব্বতর প্রথম ধাপ। এতল্লা ইমাম মালিক রহমতুল্লাহি আলাইহি মদিনা শরীফ যেত্তে গেইয়ে তো আর ন নেইলো, এরিয়ার মধ্যে ঘুরি ঘুরি থাই যাগই, বাইর ন অয় আর। হ্যাঁ, ইমামে মালিক রহমতুল্লাহি আলাইহি মদিনাতুল মুনাওয়ারাত্তুন বাইর ন অয়, এক জাগাত ঘুরি ঘুরি থাই যাগই। মাইনষে হয় দে, হুজুর, অনে এক্কা গরি মদিনা শরীফত্তুন বাইরে যন না? হদ্দে না, কিয়া? হদ্দে আঁই নিয়ত গরি ঘরত্তুন বাইরে দে আঁর মউত্তান মদিনার মাটিত অউক। মুহাব্বত হারে হয় দে দেইক্কো নিয়া, আঁর মউত্তান মদিনা শরীফর মাটিত অউক, এতল্লা আঁই বাইর ন অই দে কিয়া, ইয়ানা গম আছি, বাইর অনর সাথে সাথে মরি গেলি। আঁর মউত্তান মদিনার মাটিত অইবল্লাই বুলি আঁই বাইর ন অই দে। আতিক্কে দিন রাতিয়া বেলা খাবত দেইক্কে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হনিকে যদি আঁরার নবীরে স্বপ্নত দেহে, বাস্তবে আঁরার নবীরে দেইক্কে দে। من رآني في المنام فقد رآني، فإن الشيطان لا يتمثل صورتي। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হনিকে যদি আঁরে স্বপ্নত দেইক্কে দে, বাস্তবে আঁরে দেইক্কে। কিয়া? শয়তানে সব কিছুর আকৃতি ধারণ গরিত ফাইল্লেও আল্লাহর নবীর আকৃতি শয়তানে ধারণ গরিত ন ফারে। ইমামে মালিক রহমতুল্লাহ আলাইহি মদিনার মাটির লই কেন মুহাব্বত সোয়া? মদিনা শরীফর মাটিত্তুন বাইর ন। একদিন রাতিয়া খাবত দেইক্যে, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নর মইধ্যে ইমাম মালেকে আল্লাহর নবীত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আর হতদিন বাঁইচ্চুম? ইয়ান ফুছার লদ্দে কিয়ল্লাই? বাইরেত্তু ঘুরি গেরে আইবল্লাই, বেড়াইবল্লাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বপ্নর মইধ্যে ইবারে এনগরি ফাঁচ আঁউল দেহাই গিয়ে। ও, ফাঁচ আঁউল। ঘুম ভাঙি গিয়ে। মানে ইবা আরো টেনশনত ফরি গিয়ে, হয়তো স্বপ্ন ন দেইক্যিলাম দে ডইল্যা গম আছিল, ইয়ান দেইয়েরে আরো মুসিবতত ফরি। একায়েক عشق نے مجھ کو جگایا، একায়েক عشق نے مجھ کو جگایا، جگا کر سو مصیبت میں پھنسایا۔ ইমাম মালেক রহমতুল্লাহি আলাইহি স্বপ্নর মাধ্যমে আল্লাহর পয়গম্বরত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, আঁই হদিন বাঁইচ্চুম? আল্লাহর রসুল এনগরি ফাঁচ আঁউল দেহাইয়ে, ওবো। ইবা হদ্দে, মানে 5 মিনিট নি, কলমা ফরে, 5 মিনিট শেষ অইয়ে, অত 5 ঘন্টা ন আল্লাহর, 5 ঘন্টা শেষ অইয়ে, মানে 5 দিন নি, 5 মাস নি, 5 বছর নি, এহতেমাল আছে না নাই? ইয়া, শুধু ফাঁচ আঁউল দেহাইয়ে দে। এই যুগর সবচেয়ে বড় স্বপ্নর ব্যাখ্যা দানকারী রইসুল মুআব্বিরিন ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইহি, ইবার হাছে ইমাম মালেক সাব উগ্গা খাদেমরে ফাটাইয়ে। ফাটাইয়ে দে কি হইয়ে রে? হ যা, উগ্গা মাইনষে এক্কান স্বপ্ন দেইক্যে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নর মইধ্যে ফুছার লইয়ে দে, হদিন বাঁচিবো ইয়ান ফুছার লইয়ে, রসুলে ফাঁচ আঁউল দেহাইয়ে। ফাঁচ আঁউলর মানি ইয়ান ফুছার লইয়ে আগে। ইবনে সিরিনর হাছে ফাটাইয়ে দে হনে? ইমাম মালেকে। তবে আঁর নাম ন হইস, এন উগ্গা সাধারণ মাইনষে দেইক্যে এন হইস। বলে, তুই দেইক্যস হইস। খাদেম গেইয়ে, হুজুর, আঁই এক্কান স্বপ্ন দেইক্যি দে, এক্কান ভাঙি দঅ। কি স্বপ্ন? আধা রাতিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খাবত দেইক্যি, হুজুরত্তু ফুছার লইদ্দে আঁই হদিন বাঁইচ্চুম, হুজুর আঁরে এনগরি ফাঁচ আঁউল দেহাইয়ে। হদ্দে এই স্বপ্ন জিন্দেগিত তুই ন দেইবি, হনে দেইক্যে হ। তুই দেহস দে স্বপ্ন ন অইবো। স্বপ্ন হনে হনে দেইবি, এন বাক নাই নি। হদ্দে আঁরে ন হইতে হইয়ে, হদ্দে ন হইলে ব্যাখ্যাও নাই। আবার আগে ন হার, কেন? স্বপ্ন হনে দেইক্যে নাম হইতে হইয়ে, বলে আঁই জিন্দেগিত ন দেইক্যিম। কিয় নি আঁরার মুরব্বি অলে নিজরে লুকাই রাইতে চাইয়ে দে। নিজরে সবসময় লুকাই রাইক্যে দে। এনে মুহূর্তে মুহূর্তে আমি এখন এখানে আছি, একটু পর রওনা দেব, এখন জানাজায় যাচ্ছি, নয়। নিজরে নিজে লুকাই রাইক্যে দে। ইয়া তো এন ফিতনা অই গিয়ে দে, জানাজাত যাদ্দে পিকনিকত যার হনো উফায় নাই। যাদ্দে জানাজাত মারেদ্দে আঁসিয়েরে ছবি। তোঁয়ারে জানাজাত যাইতে হদ্দে মউতর চিন্তা আইবল্লাই। تزهد في الدنيا وتذكر الآخرة। তোঁয়াত্তুন জানাজাত যা ফরেদ্দে কিয়ল্লাই? দুনিয়াত্তুন আলোক অইবা দে ইয়ান ডরাইবল্লাই, আখেরাতর হতা স্মরণ গরিবল্লাই। তুঁই এডে পিকনিকত যর ফান গরি, হজরতর জানাজার উদ্দেশ্যে রওয়ানা। এখন আমিরাবাদ আবার, এখন চকরিয়া আবার। কি? ইমামে মালেকে হদ্দে আঁই স্বপ্ন দেইক্যি দে ইয়ান ন হইস। এতল্লাই আঁরার মুরব্বি অল হনিকে নামর শুরুদি ফিরে কামেল টামেল ফছন্দ ন গরে। ই শাশারি দলে মহব্বত গরি হইলে হয় দে। একবারে ফাঁচ ছ লাইন ফইজ্জন্ত উফাদি ন দে। কিয়া? নিজরে লুকাই রাইতে চায় দে। পৃথিবীর ইতিহাসর মধ্যে এমন দুনিয়া বিমুখর দৃষ্টান্ত আর কেউ দেখাইত পাইত্তো নয়, যেই দৃষ্টান্ত মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহি দেখায়। পৃথিবীর ইতিহাসে। সুজা হতা। এনে ওয়াজ গইত্তে যাদ্দে, অদ্দকল লগ ফাইয়ে দে মাইকওয়ালা। হন, মাইকওয়ালা। নৌকাত্তু লাইম্মে, লামিয়েরে, মাইকওয়ালা ইবা বোয়ালি শহরে দেইয়েরে মলইন্না ন লাগের। মুহাদি কুড়িয়ার জেডা ফাল্লা। মলইন্না পাঞ্জাবি জুব্বা উড়িতে উড়িতে আঁডুর উপর উইট্টে। আহা। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ মেইক্যা হদ্দে, যেডা হডে যাবি দে? হদ্দে, ওই দিবা। হামাইল্লা বোত। হডে যদ্দে? হদ্দে ওয়াজত। তুই হডে যদ্দে? হদ্দে আঁই ওয়াজত মেগলে যাইদ্দে। হ্যাঁ, তোঁয়াত্তু বড় অইয়ে ন না, হয়তো বেশি বড় অইয়ে দে ন, ব্যাটারি আঁত্তু, অরন আঁত্তু, ফুয়ান আঁত্তু। অনে উগ্গা লইবেন না হনো। বোয়ালি সহ তার হাঁদর মধ্যে অরন তুলি দিয়ো। অরন তুলি দিয়ে আঁডি আঁডি যারগই। ও দুনিয়ার জগতর ওয়াইজ অল, এখলাসর ওয়াজ গরি চোগর ফানি ফেলাইত ফারিবা দে, তকব্বুরত্তুন বাঁচিবার ওয়াজ গরি গরি জীবন ফেলাই দিত ফারিবা। মৌলানা আলী আহমদ বোয়ালভীর মতো দৃষ্টান্ত আর দিয়া নয়। وہی ہے اہلِ دلبر، وہی اللہ کا بندہ، وہی ہے اہلِ دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ বোয়ালি সাব, মানুষ তো যারগই। হ্যাঁ, যার বাড়িত ওয়াজ গরে মানুষজন, হুজুর, আইবার টাইম অইয়ে, দেখি টেলিফোন আছে নি? আইবার টাইম অইয়ে, ফইত্তেত্তুন নেইলে তো জোহর পর অইবো। ইয়াতন আইস্যে মামলা দিয়া। নেইলিয়ে দেহেদ্দে, মাইকিওয়ালাও আছে, হুজুরর হাঁদত মাইকিও আছে। যার, এডে গিয়ে মাইকিওয়ালারে বলে, বেগ্গুনে গেঞ্জি। বেয়াদব, তুই উডিবো হাইত্তারি, মানুষ অবি নে, হার হাঁদর মধ্যে তুই মাইক তুলি দিয়স। তো বোয়ালি সাব কি হদ্দে, ও, ইবারে গেইল নে, ইবার দোষ নয়, আঁর দোষ, আঁই আল্লাহর বান্দার খেদমত গরি। সুবহানাল্লাহ। اب نہ دنیا میں آئیں گے وہی لوگ، اب نہ دنیا میں آئیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ۔ নিজরে লুকাই রাখো। ইমাম মালেকে হদ্দে, যাই দেখি বলে বসে। ইমাম ইবনে সিরিনে তাবির গরের, হদ্দে স্বপ্ন দেইক্যে দে 500 আঙুল দেহাইয়ে দে রসুলে, ইয়ানর মানি ফাঁচকান বিষয়ে আল্লাহ বাদে কিয়ে ন জানে। হন বিষয়? ইনরে মুগিবাতে খামসা হয়। কি? মুগিবাতে খামসা। إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. ফাঁচকান বিষয় কেবলমাত্র জানে দে হনে? এত এক্কান অইলদে কিয়ামত। এক্কান অইলদে কি? কিয়ামত হত্তে অইবো? ইয়ান রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লওয়া গিয়ে। فأخبرني عن الساعة। হুজুর, কিয়ামত হত্তে অইবো আঁরে জানঅ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি জোয়াব দিয়ে? ما المسؤول عنها بأعلم من السائل। উগ্গা অইয়ে দে আঁত্তু এক্কান কিয়ে ফুছার লইয়ে। হুজুর, ইয়ান কেন? উগ্গা অইয়ে দে আঁই ন জানি। হ্যাঁ, হইদন। আর উগ্গা অইয়ে দে জানিলে হন। ইয়ে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রশ্ন গরি দে কিয়ামত হত্তে অইবো। হুজুরে এন ন হয়, আঁই ন জানি এন ন হয়। হুজুরে হদ্দে যাত্তু প্রশ্ন গরি গিয়ো, ইবা প্রশ্নকারীত্তুন বেশ ন জানে। তার মানে এই প্রশ্ন ইবা কিয়ামত পর্যন্ত উত্থাপিত অইবো, জোয়াব অইয়ে দে এক্কান, কিয়ামত সম্পর্কে কেবলমাত্র জানে দে হনে? আল্লাহ। وينزل الغيث, বৃষ্টি হত্তে অইবো, কেনগরি অইবো, অইয়ে দে ইন লইয়েরে মানুষর লাভ অইবো না ক্ষতি অইবো, ইন স্বয়ংসম্পূর্ণভাবে জানে দে হনে? আরে আবহাওয়া অফিসে ন জানে? এডে এন এক্কান আন্তাজি খেলা হইতে গেলে দে, কেনগরি? সম্ভাবনা রইয়েছে, হ্যাঁ, হয় দে। এইল্লার মধ্যে মাঝে মধ্যে অইয়ো, মাঝে মধ্যে নয়। তো আচ্ছা, অরে রি, ইতারা এদ্দুর জাইন্নে দে রি বৃষ্টি অইবো। এনি তো ফুছার লস আবহাওয়া অফিসত যাইয়েরে, ও সামনে বৃষ্টি অইবো, তুই এর মধ্যে আমর বই লাগিবো না ন লাগিবো তো হঅ না। ওদিন হয় যাবে। তুই কি জানস তো, বাদ দে না, জানস না। وينزل الغيث ويعلم ما في الأرحام। মার গর্ভত আছে দে ইন জানে দে হনে? আল্ট্রাসাউন্ড দিলে ন জানে? ফরীক্ষা গইল্লে দেহা জানের দে ন? হয়তো জানের, হইল্লে জানের দে। ইবা মাইয়াফুয়া অইবো না মরতফুয়া অইবো, এদ্দুর জানের দে। ইবা দুনিয়াত আইয়েরে মা বাফর হতা মানন অইবো নি ন অইবো, ইয়ান এক্কা ফরীক্ষা গরি চঅ চাই। হদিন এডে ন উডের, ইবা হন দল গরিবো, ইয়ানও ন উডের, হতদিন বাঁচিবো, ইয়ানও ন উডের, হন জাগাত্তু বিয়া গরিবো, ইয়ানও ন উডের। ফরীক্ষার মইধ্যে কিছু ন উডের, শুধু এক্কান উডের দে ইয়ান অইয়ে দে মাইয়াফুয়া না মরতফুয়া। তাও মাঝে মইধ্যে গলত অই যায়গই। আল্লাহ হদ্দে কিছু জানতি নয়, পুঙ্খানু ভাবে জানি দে কেবলমাত্র আঁই। দুনিয়াত আইবার আগে অইতে আঁই লেহি দিতে ন নিতে, হডে যাইবো, হডে থাইবো, হারে গেইল দিবো, হাল্লা মহব্বত অইবো, হারে বিয়া গরিবো। ইন বেগ্গিন দুনিয়াত আইবার আগে অইতে আমি আল্লাহ স্বয়ংসম্পূর্ণ হিসাবে জানি। যিবা স্বয়ংসম্পূর্ণ হনো মাধ্যম ছাড়া জানে, ইবারে হয় দে আলিমুল গাইব। যিবা ওহির মাধ্যমে জানে, যিবা আল্লায় জানাই দিলে জানে, ইনরে হয় দে আম্বাউল গাইব। একবারে বেশি সহজ জিনিস ইয়ান। উগ্গুয়া দে গাইবর হবর আল্লায় জানাইলে জানন, ইন নবীয়েও জানে না ন জানে? তো এডে ওয়াবি হন দিলেন দিয়া। ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا। আগামী হালিয়া অনে কি গরিবেন, অনে ন জানন। হয়তো কি ন জানন? আঁই বিয়ারে হতা দি, কক্সবাজার আইস্যুম বুলি হইয়ি। ই হতা দিয়ে দে অইয়ো, বিয়ারে। অ বিয়াই, দূর গেল্লা দিলে ফোঁয়ারে হাইয়ো, কক্সবাজার, কলাতলি। ঠিক আছে। বিয়াইন্নান 9টা বাজে টেলিফোন গরেদ্দে, অ বিয়াই হডে, হতা আঁই তো সীতাকুণ্ড। তুই কক্সবাজার আইবার হতা ন নে? হতা আঁর বিয়াই উগ্গুয়া মারা গিয়ে দে। তো আঁরে হালিয়া কেন হঅ? আঁর হউর মরি গেলে কি উডো, তারা হালিয়া হইতে দে। বন্দায় ন জানে দে। وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت। হয়তো আগামী হালিয়া অনে কি গরিবেন? এনে রাতিয়া বেগ্গিন প্ল্যান গরিবেন, ঠিক আছে। হালিয়া এডে যাইয়ুম, এডে যাইয়ুম। কিন্তু অনর প্ল্যান মতো হাম এক্কানও ন অয়। অনে হইয়ন দে আঁই শহরত যাইয়ুম, যাগই ফরদ্দে হডে, সাতকাইন্না। ইন অনে ন জানন দে। وما تدري نفس بأي أرض تموت। হন জাগার মইধ্যে মৃত্যুবরণ গরিবো, হনিকিয়ে ন জানে। তইলে ইমাম মালেক রহমতুল্লাহ আলাইহির স্বপ্নর ব্যাখ্যা অইয়ে দে কি? হন ইবা হতদিন বাঁচিবো ইয়ান আল্লাহ বাদে আর হনিকিয়ে ন জানে। এই বেচারার ফুরা জিন্দেগি গেইয়ে দে মদিনা শরীফর মইধ্যে। এতল্লা যারাত্তু নবীর মহব্বত আছে, নবীর শহরর মহব্বত থাহা ফরিবো। ইয়ান মহব্বতর 1 নম্বর দাবি। 2 নম্বর, নবীর মহব্বত আছে দে ইয়ানর প্রমাণ, নবীর সাহাবায়ে কেরামরে মহব্বত গরা ফরিবো। কিয়া? আল্লাহর পয়গাম্বরে বয়ান ফরমার, الله الله في أصحابي لا تتخذوهم غرضا من بعدي، فمن أحبهم فبحبي أحبهم، ومن أبغضهم فببغضي أبغضهم। আল্লাহর পয়গাম্বরে বয়ান ফরমার, তোঁয়ারা আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো, في أصحابي, আঁর সাহাবায়ে কেরাম সম্পর্কে, নবীর সাহাবী সম্পর্কে আল্লাহরে ভয় গরো। এ কিল্লা হইয়ে দে? এই নবীর সাহাবায়ে কেরাম সম্পর্কে আল্লাহরে ভয় গইত্তো কিল্লা রসুলে হই গিয়ে দে? ইন আল্লায় আগে অইতে জানে দে, পৃথিবীর মানচিত্রত এমন এমন কিছু জাগা স্বাধীন অইবো, এই স্বাধীন দেশর মইধ্যে মত প্রকাশর স্বাধীনতার নাম দিয়েরে মনগড়া জিনিস বানাইতে বানাইতে এন অই যাইবো যে نحن رجال هم رجال, তারাও মানুষ, আমরাও মানুষ, তারারে কিল্লা আঁরাত্তু মানা গরের, নাউজুবিল্লাহ হঅ। এইল্লা এক্কু পরিস্থিতি অইবো দে ইন আল্লায় জানে। এতল্লা আল্লাহ হঅদ্দে, নবী, অনে অনর সাহাবী উম্মত অলরে সতর্ক গরন। খবরদার, আমার সাহাবায়ে কেরাম সম্পর্কে হনোকিয়ে সমালোচনা ন গরিবা, আমার হনো সাহাবীরে তোঁয়ারা দুষ ত্রুটি ন খুঁজিবা, হনো সাহাবায়ে কেরামর ব্যাপারে কলম ন ধরিবা, হনো সাহাবীর ব্যাপারে জবান ন খুলিবা। যদি খুইল্লো দে অয়, তইলে বুঝিবা যে তোঁয়ার দুনিয়াও শেষ অইয়ে, আখেরাতও শেষ অইয়ে। কিয়া? فمن أحبهم فبحبي أحبهم। যারা আমার সাহাবীরে মহব্বত গরে, আমি নবীর মহব্বত আছে দে ইয়ানর প্রমাণ আমার সাহাবীরে মহব্বত গরন। ও নবীর মহব্বত আছে দে ইয়ানর প্রমাণ কি? সাহাবীরে মহব্বত গরন। তইলে মুহাব্বতর দ্বিতীয় পার্ট অইয়ে দে কি? আঁই নবীরে মুহাব্বত গরি, ইয়ানর দ্বিতীয় নম্বর পার্ট অইয়ে দে, আঁত্তুন নবীর সাহাবীরেও কি গরা ফরিবো? মুহাব্বত গরা ফরিবো। আঁই নবীরে মুহাব্বত গরি, কিন্তু নবীর সাহাবীরে বিদ্বেষ রাহি কখনো হবে না। কিয়া? রসুলে হদ্দে, আমার মুহাব্বত আছে দে ইয়ানর প্রমাণ অইয়ে দে, আমার সাহাবীরে মুহাব্বত গরা ফরিবো। এইল্লা হনিকিয়ে যদি, আরেক হাদিসত রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সতর্ক গরি গিয়ে, তোঁয়ারা যদি হনো সময় দেইক্কো দে অয়, হনো উগ্গা মানুষ, হনো উগ্গা বক্তা, হনো উগ্গা লেকচারার, হনো উগ্গা স্কলার, হনো উগ্গা খতিব, এক্কা যেদিক্কিন ডিগ্রি থাইবো তো, দেনাতে বাঁতে হদে ইংরেজি মারে দে, যেদিক্কিন ইংরেজি মারিবো মারক। খবরদার, হনো বক্তার মুখদি, হনো স্কলারর মুখদি যদি আমার সাহাবায়ে কেরামর সমালোচনা বুঝায় দে, এইল্লা হনো শব্দ যদি বাইর অইয়ে দে অয়, কণ্ঠ সুন্দর দে, কান লাম্বা মারের দে, গলা বেশি সুন্দর দে, মানুষ বেশি সুন্দর দে, টুপি বেশি লাম্বা দে, ইয়ের সামনে বই ন থাইক্কো। কেন কইবা দে? إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم، لعنة الله على شركم، لعنة الله على شركم. ইয়ে কি হইবে? এই, যার মুখদি রসুলর সাহাবীর সমালোচনা বাইর, তোর উঅরে আল্লাহ অভিশাপ গরক, তোর উঅরে আল্লাহর হায়াত হারাম গরক, শব্দ ইবা হইয়েরে উডিবা দে, এনে লুকিয়েরে ন। এইল্লা হনো মজলিসত, হনো ওয়াজত, হনো বৈঠকত আল্লাহর নবীর সাহাবায়ে কেরাম সম্পর্কে যদি হনিকিয়ে বিষোদগার গরি দে অয়, বিরূপ মন্তব্য গরি দে অয়, নবীর সাহাবায়ে কেরামর দুষ ত্রুটি বয়ান গরি দে অয়, এই বৈঠক ইবা তিয়াগ গরন নান বুলি, বৈঠক ইবা তিয়াগ গরন নান নবীর উম্মতল্লা ফরজ। কি বই থাইতে না? কিয়া? তুঁই বইয়েরে হল্লা লারর মানে, তুঁই সাহাবীর সমালোচনার সমর্থন দিলা দে। তাহলে রসুলে হদ্দে, إذا رأيتم الذين يسبون أصحابي, তোঁয়ারা যদি দেহ, আমার সাহাবীর হনো সমালোচনা গরেদ্দে, হনিকিয়রে দেইলে, فقولوا لعنة الله على شركم। ইতারারে আল্লাহর অভিশাপ দিয়েরে ইত্তু আইজো বই ন থাইক্কো। তইলে মুহাব্বতর হবা দিয়ে। উগ্গা অইয়ে দে আরব, আরব রাষ্ট্র, আরবি ভাষা, ইনরে মুহাব্বত গরন। আর উগ্গা অইয়ে দে নবীর সাহাবীরে মুহাব্বত গরন। নবীর মুহাব্বতর তৃতীয় নম্বর পদ্ধতি, নবীর সুন্নতরে মুহাব্বত গরন। আরে, নবীর সুন্নতরে মুহাব্বত গরন। নবীর সুন্নতরে মুহাব্বত গরন মানে কি? মুহাব্বত গরন মানে হতা ধরন। মুহাব্বত মানে মানন, মুহাব্বত গরন মানে নবীর সুন্নত মজিম জীবন পরিচালনা গরন। নবীর সুন্নত মজিম জীবন পরিচালনা গরন, নবীর সুন্নতরে মুহাব্বত গরন মানে ইয়ান। আঁই এনে নবীর সুন্নতরে মুহাব্বত গরি, তবে ন মানি, কি মুহাব্বত অইবো না? মুহাব্বত মানে নবীর সুন্নত অনুযায়ী জীবন পরিচালনা গরন। হতে লাভ কি? নবীর সুন্নত মানিলে কি লাভ? ইয়া, বর্তমান সমস্ত বিজ্ঞানী, ডাক্তার, এমবিবিএস হ, এফসিপিএস হ, এফআরসিএস হ, যত ডিগ্রিধারী ডাক্তার অল আছে, ইতারা বেগ্গুনর হাঁছে যাই যোগাযোগ গরো গই। আল্লাহর পয়গাম্বর আঁরার নবীর সুন্নতর যেই ফর্মুলা, যেই থিওরি আছে, ইন কেবলমাত্র শুধু সুন্নত নয়, ইন অইয়ে দে প্রত্যেকখান বড় বড় মারাত্মক কঠিন রোগর চিকিৎসা। সুবহানাল্লাহ। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত যিন, সুন্নত কি? ও সুন্নত মজিদ, ও সুন্নত কি? আঁই তো বেদাতরে সুন্নত মনে গরি, নিজর বানাইয়া ইনরে সুন্নত মনে গরি। সুন্নত হন্না? ইয়ে ঠিক গরি ন গরিবি না? কেনে সুন্নত মজিদ চলো, সুন্নত মজিদ চলো, হ্যাঁ, হইল না? পৃথিবীত এমন হনো সেক্টর নেই, একজন কৃষক অইতে লই একেবারে রাষ্ট্রনায়ক পর্যন্ত সমস্ত সেক্টরত আঁরার নবীর আদর্শ আছে না নাই? উগ্গা কৃষকে কেনগরি কৃষি হাজ গরিবো, আল্লাহর নবীর আদর্শ আছে। উম্মতে কেনগরি চুল হাডিবো, আল্লাহর নবীর আদর্শ আছে। কেমন পোশাক পরিধান গরিবো, আল্লাহর নবীর আদর্শ আছে। কেমন গরি ব্যবসা গরিবো, আল্লাহর নবীর আদর্শ আছে। সন্তান লালন পালন কিভাবে গরিবো, নবীর আদর্শ আছে। স্ত্রীর লই কিভাবে ব্যবহার গরিবো, আল্লাহর নবীর আদর্শ আছে। বরঞ্চ আঁরার নবীর গুণগান অলত আঁরার নবীর আওসাফ অলত এইল্লা এক্কান আওসাফ আছে দে, আঁরার নবী অইয়্যে দে সর্বদিক দিয়েরে নম্বর 1। সর্বদিক দি। বউত মানুষ আছে দে ভালো আলেম, কিন্তু ভালো বাফ নয়। কিতাবদ্দি বড় মলই, কিন্তু ফুয়াছার বেলার মইধ্যে যাই, ফুয়ার হাছে ভালো বাফ অই ন ফারে। ভালো বক্তা, ভালো স্বামী নয়। এনে দুনিয়া হাবার ওয়াজ গরেদ্দে, কিন্তু স্ত্রীর হাছে ইবা উগ্গা বড় জালেম। দুনিয়ার প্রত্যেকটা সেক্টরত আছে। আর উগ্গা আছে দে ভালো ব্যবসায়ী, কিন্তু ভালো ভাই নয়। কিন্তু ব্যবসার ক্ষেত্রে ভালা, কিন্তু ভাইয়রে মারিয়েরে জাগা হদ্দুর লইলো। পৃথিবীত যত মানুষ আছে, সব দিক দিয়েরে পরিপূর্ণ ন। শুধু একজন অইয়্যে দে সব দিক দিয়েরে পরিপূর্ণ, ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সন্তানর মিক্কা চাইলে ইবা শ্রেষ্ঠ বাবা, সাহাবীর মিক্কা চাইলে শ্রেষ্ঠ সাথী, উম্মতর মিক্কা চাইলে শ্রেষ্ঠ নবী, ব্যবসায়ীর ইন্দি চাইলে শ্রেষ্ঠ ব্যবসায়ী, আমানতদার ইন্দি চাইলে শ্রেষ্ঠ আমানতদার। স্ত্রী অলর হতা হইলে, হদ্দে ইবা আঁরাল্লাই শ্রেষ্ঠ স্বামী, বন্ধু বান্ধব হদ্দে ইবা আঁরার শ্রেষ্ঠ বন্ধু, প্রতিবেশী হদ্দে ইবা আঁরার শ্রেষ্ঠ প্রতিবেশী, তামাম দুনিয়ার মাইনষে হদ্দে ইবা পৃথিবীর সেরা রাষ্ট্রনায়ক, সমস্ত ডিপার্টমেন্ট, সমস্ত বিষয়ে নম্বর 1, ইবা অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা সমস্ত সেক্টরত, সমস্ত ডিপার্টমেন্টর মইধ্যে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি আছে? আদর্শ, সুন্নত আছে। এতল্লা ইন এহন আঁই একটু ফরে বেগ্গিন অনরে হই ন ফারিম। আজিয়ার অনরার হাম অইবো দে আজিয়ার ফরত্তে, ও আঁই ভাত হাইতো যাইর, নবীর সুন্নত তরিকা কি? আঁই ফেশাব গইত্তো যাইর, নবীর সুন্নত তরিকা কি? আঁই ফায়খানাত যাইর, নবীর সুন্নত তরিকা কি? আঁই ফোয়াল্লা বউ আনির, নবীর সুন্নত তরিকা কি? ইন শিখাও ফরিবো, মানাও ফরিবো। ইন শিখিবার হনো ধারে আছে নে? আগেল্লা হনো জাগাত আলেম ওলামা আইলে, ইন ফুছার লইতো, হুজুর, আঁর ফোয়াল্লা দিলে ডঁর অইয়্যে, বিয়া গরাইতাম চাই, কেনগরি গরাইয়ুম? ইন হয়তো, ইয়া উগ্গা মলই সাব আইলে কি গরে দে? রোহিঙ্গা অলে তেরাং খুঁজে মান, হুজুর, উগ্গা সেলফি। উগ্গা সেলফি, সেলফি মানে বুঝো না? মোবাইল বলে ইক্কান মাইল্লে ক্যামেরা, ইক্কান মাইল্লে বলে সেলফি। আরে জুম হইয়্যে তো। আঁই তো এনে ছবি তো সেলফির মাঝে পার্থক্য কি? তে একজনে হঅর, হুজুর, ক্যামেরা যদি সামনে মিক্কা দিয়ে মাইল্লে, ইবারে হয় দে বলে সেলফি, ফিছেত্তু মাইল্লে ইবারে হয় দে ক্যামেরা। হনো উগ্গা হক্কানি আলেম ওলামা আইলে আজ পর্যন্ত হুজুর মসলা ফুসলা লইয়্যন না, না? ফোয়ারে বিয়া কেনগরি গরাইবেন ফরামর্শ লইয়্যন না, সেলফি তুইল্লন না, না? হদ্দে কি ভাই, নাই, না তো যেমন আই দেখি। ইন হনোদিন অইতো ন। জানাও ফরিবো, মানাও ফরিবো, শিখাও ফরিবো, ফদে ফদে বাস্তবায়নও গরা ফরিবো। নইলে, তইলে অনবরত উম্মতর ফরীক্ষার মইধ্যে টিকতাম। আশেকিন আরো বউত উঅরে। আশেকর ফঁতি বইত আরো বউত উঅরে। উম্মতর ফরীক্ষাত টিকিবল্লা হম আজ হম আঁর প্রত্যেকটা সেক্টরর মইধ্যে নবীর মতল্লা একমত অওয়া ফরিবো। নবীর মতল্লা কি অওয়া ফরিবো? একমত। তো কি অইয়ুম দে? উম্মত। তো কি অইয়ুম দে? উম্মত। আশেক, আরো বউত। এত সহজ ন। ই সাগর, সাগর। আল্লাহ আঁরা বেগ্গুনরে নবীর মহব্বত গরইন্না বানাই দউক, আমিন। ও আঁরার দেশর মইধ্যে নবীর দুশমন নাই। নবীর দুশমন আছে দে হারা? ওই সমস্ত কুলাঙ্গার নাস্তিক বেঈমান অল, যারা নবীর চরিত্র লইয়েরে হতা হঅর, উন অইলদে এক নম্বর নবীর দুশমন। এই যে ভারতর মইধ্যে যেই কুলাঙ্গারে আল্লাহর পয়গম্বরর শানর মইধ্যে কটূক্তি গরিগিয়ে, বেয়াদবি গরিগিয়ে, এই যে রক্তর নজরানা দিয়েরে, অনরা দেহন ফটিয়ার মইধ্যে একজনে গরিগিয়ে, আল জামিয়া ইসলামিয়া ফটিয়ার তৌহিদি জনতা, আশেকে রসুল অলে, আশেকানে মুস্তফার প্রতিবাদর মুখত এই বেয়াদবি তারা গ্রেফতার অইয়ে না? আসল প্রকৃত নবীর দুশমন অল, শুধু নবীরে পুরা জিন্দেগি ওয়াকফ গরি দিতে নবীর সুন্নত প্রতিষ্ঠা অইবার লাই সাধারণ মানুষরে উনরে কা নবীর দুশমন বানাই দে? উনে না দুশমন। তাহলে এই ন হই মাঝে একটু তওবা গরি, আল্লাহ বেগ্গুনরে তৌফিক দউক, আমিন হঅ। আঁরা বেগ্গুন নবীরে মহব্বত গরইন্না বানাই দউক আল্লাহ, আমিন হঅ। নবীর সুন্নত মতো চলইন্না বানাই দউক, আমিন হঅ। এই তনজিলুল কোরআন ইনস্টিটিউট, আঁর ভাই মাওলানা রিদওয়ান সাব, আঁরার জামিয়ার ফাজেল, এই ইয়ান দেইক্কেন, হেফজহানা গরিবেন, সহযোগিতা গরিবেন, দোয়া গরিবেন। বিশেষ গরি আজিয়ার এই মাহফিল উপলক্ষে অনেক খরচাত আছে। অয় ইন্দি তুলা সুয়া, অনরা প্রত্যেকে যে যা ফারন সহযোগিতা গরিবেন। আবার ওয়াজ শেষ অইয়ে দে ন। উয়া শেষ ন অয়। আঁরার পটিয়া মৌজার হযরত মুহতামিম সাহেব হুজুর, আল্লামা আবু তাহের কাসেমী মদনী দামাত বারাকাতুহুম হুজুর আইস্যে না উয়া? আইয়ের, এতনে ফোঁছারাই হুজুরে নসিহত গরিবো। এবং এই আঁরার জামেয়া ইসলামিয়া পটিয়ার মুহাদ্দিস এবং কেন্দ্রীয় মসজিদর সম্মানিত খতিব মাওলানা আল্লামা কাজী আখতার হোসাইন আনোয়ারী, এই সুন্দর বয়ান গরে। অনরা বেগ্গুন নামাজর ফরে ফুনরায় বইবেন, আঁর ভাই মাওলানা রিদওয়ান সাহেবে অনরার লাই একটা হাইল্লাতে ফিরে দিবার লাই কিছু ইন্তেজাম আছে, ইনশাআল্লাহুল আজিজ। ইন একেবারে শেষ গরি দিলে অনরা যাইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান করুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.